이 말을 들으노니 옛날 미신이 젖은 부인이다. 아해 머리를 만져보니 머리가 따끈따끈하는 것 같아서 걷기로 나면 빌겠다. 어허니야 너희가 웃기경 와서도 번체만체하기로 품김에 한 말이다. 동생들 간에 먹은 못 주나 화양 주간냐 수명을 주고 갔다. 동방생의 나를 빌고 강차공비 전파시 후판시 일백예순을 준비한다. 그제야 마음이 좋아서 계집에 던져자 무장한 데부터 왔으면 만단 사죄이나 하지 않나. 마지막 왔던 길에 손목이나 한 번씩 쥐어보자꾸나. 야, 그건 참 못하겠다. 그만두어라, 길 갈라졌다고 괄세들 하느라. 손목 썩어져 내려도 내 탓은 하지 마라. 자, 쥐어보아라. 이때 두 손목을 부여잡고 지부모 보양을 급진이 승승군자 속태우지 말고 부대평안히 잘 살아라. 학조에 떨어지는 내라 침이는 다시 도겨운만 황천길은 얼마나 먼지 한변 가면 영절이라. 해 세상 해바이꽃에 반봉차이나 되었구나. 이동 저동 다하야도 수정사할만 입덕인다.